안녕하세요. 연수당입니다. 네, 선생님 저희가 네. 예전에도 한번 사연을 받고 구독자님들의 사연 받고 또 네. 이렇게 또 해결 방안이나 선생님 생각들 이렇게 말씀해 주셨잖아요. 네네. 이번에도 그 사연을 하나 가져왔어요. 네. 그래서 그거를 한번 사연을 말씀드릴 테니까 보시고 좀 어떤지 한번 알아보는 시간 가져보도록 알겠습니다. 네. 사연을 좀 읽어드릴게요. 네. 긴데 제가 조금 요약해서 말씀드릴게요. 네네. 이분은 몇 년 전에 결혼을 하시고 지금 여기랑 가까운 면목동으로 이사를 와게 됐는데 네. 그 이후에 이제 아이를 낳으면서 이제 맞벌이를 하고 계셨는데요. 네. 그 부모님과 이제 그러니까 어머니와 할머니께서 이제 맞벌이 하시는 이제 본인들을 위해 그 본인 집 주변으로 가까운 곳으로 이제 낡은 주택을 구입해가지고 이사를 오시게 되셨대요. 근데 이제 원래도 어머니가 고생을 좀 많이 하셔서 건강한 편은 아니셨고 또 엄청나게 근데 아프신 건 아니었는데 이곳에 이사를 오시고 1년도 안 돼서부터 건강이 급격도로 안 좋아지시고 집안에 이제 우환도 끊이지 않게 발생을 하고 있던 상황이래요. 네. 그리고 또 만삭 때는 이 제보자님 만삭 때는 할머니 분이 갑자기 돌아가시게 되었고 또 어머니도 아기를 보시다가 몇 개월 만에 이렇게 쓰러지셨대요. 그리고 뇌졸중으로 입원도 하시고 간 수치도 굉장히 많이 올라가서 입원도 하시고 그리고 심지어 키우던 강아지가 갑자기 또 죽고 가지 하늘나라로 가는 그런 사고도 있었고 그리고 출산 이후에 아기가 또 많이 아파서 한 2년 정도는 정말 정신이 없이 보내셨다는 이런 사연을 좀 보내주셨어요. 그래서 굉장히 좀 답답하시고 어떻게 해야 될지 모르고 그래서 이렇게 사연을 보내주셨습니다. 네네네. 일단은 뭐 자세한 이야기 뭐 어떤 위치를 말씀 안 드렸는데 사연 일단 먼저 들어보셨는데 어떠세요? 네네. 일단은 거의 지금 일어난 일들이 그러니까 친정 어머니신 거잖아. 친정 어머니가 이 면목동에 있는 집으로 이사를 하시면서 일어난 일들이라고 다 말씀을 해주셨어요. 근데 나는 이 연관이 있다고는 봐요. 이 집을 이사를 하면서. 근데 처음에 낡은 집이라고 말씀을 하셨잖아요. 네. 낡은 집으로 이사를 하셨다. 맞죠? 네. 낡은 집으로 이 면목동으로 이사를 하셨다. 근데 이 동네를 지금 좀 둘러보면 이게 산 밑으로 오신 것 같아. 주소가 어딘지 모르겠지만. 그 이제 어머니와 할머님이 이사 오신 그 낡은 주택이 네네네네. 산 밑에. 산 밑으로. 이게 면목동 지역이요. 이게 물가도 있고 산도 좀 있는 게 좀 분포가 되게 지역이 커요. 근데 산 밑으로 좀 오시면서 난 들어오면서 무슨 나는 이거 아까 듣는데 항아리라 그러면 우리가 왜 뭐 고추장도 담고 간장도 담고 막 매주도 담는 그런 이제 우리가 항아리 있잖아요. 네. 그 마당인 건지 우리가 항아리를 하나 들어온 건지 자꾸 항아리가 하나 비추거든요. 내가 모시는 단지랑은 달라요. 우리가 모시는 단지랑은 다른데 우리가 뭐 매주 담든 뭐 고추장을 담든 뭐 이렇게 좀 그걸로 인해서 집도 집이지만 뭔가 동법이 났다고 봐요. 집에. 동법이라는 건 내 집에 새 물건이나 헛물건이나 잘못 들였을 때 동법이 났다고 해요. 물건으로 인해서 티격이 났다. 그 물건으로 인해서. 근데 그게 조금 큰 역할을 하는 물건이라고 보거든요. 그걸로 인해서 좀 그리고 아까 뭐 할머니도 돌아가시고 엄마도 뇌졸중으로 쓰러지셨고 아이도 많이 아팠고 그리고 강아지도 죽었다고 했어. 근데 그 강아지는 그 엄마랑 할머니 집에서 살았던 강아지가 죽었던 건지 그거는 정확하게 확인할 수는 없는데 이제 문맥상 보면 문맥상 보면 거기서 이제 죽었던 걸로 보이는데 근데 대신 우리가 키우던 동물들이 죽어나가는 건 내 대신 명땜을 했다고도 표현을 하거든요. 내 대신 내가 죽어야 되는데 내 대신 간 거예요. 안 그랬으면 나는 또 이게
인달이 난다고 해서 이렇게 막 줄초상이 난다고 하거든요. 할머니 돌아가시고 또 엄마도 계속 몸이 아프셨고. 근데 안 그랬으면 나는 엄마까지도 좀 많이 안 좋으셨을 거다. 거기까지는 좀, 뭐, 약간 생명에, 목숨에 좀 지장이 있었을 거라고 좀 보거든요. 이게 지금, 궁금한 거는, 지금 그 사연자분의 집은, 집이 있는 상태에서 그 옆에 이제 낡은 주택으로 어머님과 할머님이 오신 건데, 그 사연자 본인의 집이 안 좋아서 그런 건지, 아니면 그 어머니와 할머님이 이사 올 그 낡은 주택이 안 좋은 건지, 그것도 조금 사실 궁금하거든요. 그 할머니와 어머님이 이사 오신 집이요. 그 집, 낡은 주택. 네네. 그 낡은 주택이 나는 좀 안 좋다고 봐요. 그래서 이제 이 사연자에게도 이렇게 영향이 아무래도 있죠. 그러면 더 정확하게 하기 위해서 네네. 저희가 좀 그 사연자분의 집 주소랑 네. 그 어머니와 할머니 이사 오신 그 낡은 주택 주소를 좀 말씀드릴게요. 네네. 일단 사연자분이 사시는 집은 한번 봐주시면 좋을 것 같습니다. 이 집에서 다 같이 살았던 거예요? 정확한 거는 확인할 수 없는데요. 그거는 확인은 못하는 상태인데 일단은 각자 좀 보자면 네, 따님이 사는 거고 여기는 할머니랑 엄마랑 사는 집인 거잖아요. 굳이 이제 여기 따님이 사는 집은 나쁘진 않아요. 굳이 뭐 장단점을 따지자면 집터로는 나쁘지 않다. 살만해요. 굳이 내가 뭐 집 때문에 이동을 해야 된다? 하지 말아야 된다는 없어요. 그리고 내 집이 아니라면 기간이 딱 뭐 2년이면 2년, 3년이면 3년 이사 갈 계획이 있으시다면 이동을 하셔도 좋아요. 무관하다는 뜻이에요. 단 우리 엄마랑 할머니가 사시는 집은 내가 이게 구입을 했던 내 매매로 내 명의로 가져갔던 집이라면 이거는 정리를 하시고 이동을 하셔야 된다. 이동을 하셔야 된다. 안 그러면 이 집은 그냥 좀 낡은 주택이고 좀 저렴하게 내가 매매를 하고 구입을 했다 하지만은 그냥 뭐 우리가 부동산 쪽으로 좀 보자면 그걸로 조금 보고 구입을 하신 걸로 좀 보이거든요, 나는. 근데 굳이나 뭐 부동산 쪽으로 금전적으로 많이 이게 상승세는 없고, 그리고 이 집을 가면 돈을 까먹어야 돼요. 돈도 까먹고 건강도 까먹고. 그렇다고 이 집에서 내가 고쳐서 산다? 아니요. 좋지가 않은. 네네. 그러면 한시라도 빨리 그 집을 나오는 게 맞는 건가요? 나는 그렇다고 봐요. 그러면 지금 보내주신 사연대로 그쪽으로 이사를 오셔서 지금 일련의 이런 안 좋은 사건 사고들이 발생한 건지 오로지 그것 때문은 아니지만 플러스가 된 건 맞아요. 안 좋은 영향이 된 건 맞다. 네. 오로지 이것 때문에 100%는 아니지만 이분들의 운기와 기운 자체가 다 충돌이 일어나기 때문에 이것도 플러스가 된 거지.
그럼 아까 말씀하신 그런 항아리는 뭘까요? 이 집에 있었던 건지, 들어가시면서 그 집에 있었던 건지, 하나 구입을 해서 갖고 가신 건지, 그거는 이제 좀 뭐 상담을 하셔서 뭐 물어보셔야 되겠지만, 나는 좀 그게 자꾸 보이거든요. 항아리? 항아리도 응, 걸리긴 항아리, 네. 근데 일단 터 자체로도 좋지 않다는 네. 말씀이시죠? 네. 그러면은 이게 사실 사연자분이 직접 들어간 집은 아닌데 이제 어머니와 할머님이 들어가셨던 집인데 아기한테도 영향을 끼치고 뭐 좀 집안 전체적으로 우환이 되지 않았다고 하시는데 그런 영향도 분명히 있는 건가요? 그거야. 근데 뭐 얼마나 내가 우리 엄마와 할머니와 유대 관계가 있느냐에 따라서, 우리가 뭐 시집 가면 슈가 메인이라고 해서 남의 집 식구가 되잖아요. 그러니까 우리나라 사상상. 근데 지금 시절이 어느 정도 유대 관계가 있으면 진짜 아들보다도 더 친근한 게 딸이라고. 그러니까 그 정도 유대 관계 있으면 나는 좀 영향이 있다고 봐요. 근데 또 바로 옆이면은 자주 왕래는 했을 것 같고 또 그쵸. 아기도 많이 봐주셨다고 하니까 그쵸. 아무래도. 그럼 영향이 가죠. 그러면 이분들이 사실 이제 고민이니까 보내주신 거잖아요. 네네네. 그러면은 좀 어떻게 좀 말씀을 해주실 수 있을까요? 지금으로서는 지금 이 집은 어떻게 해야 돼? 내가 둘러버린다고 얘기를 해야 되나? 아니 뭐 지금 예를 들면 지금 제가 이제 대신 말씀을 드리는 건데 해결 방안이라던가 어떻게 뭐 대처를 해야 돼 이렇게 대처를 하는 게 좋다 그런 식으로 한번 말씀을 좀 해주시면 좋을 것 같아요. 지금 할머니랑 어머님 사시는 집은 이제 당장에 어떤 비방이라든지 비법이라든지는 임시 방편일 뿐이에요. 소용이 없다는 말씀이고요. 일단은 지금 급한 거는 이제 내가 이동 변동을 해야 된다는 건 맞지만, 뭐 하루아침에 내가 그 다음날 뭐 이사를 할 수 있는 상황이 아니라면 서두르게 조금 알아보셔야 될 거예요. 그리고 지금 빗자루요. 현관에 빗자루 거꾸로 세워 놓으시래요. 빗자루를 거꾸로 매달아 놓는 건가요? 아니면 매달아 놓지 그냥 바닥에 세워 놓으시래요. 빗자루. 현관에 네. 그렇게 그러면 조금 빨리 집이 빠져나가거나 그러니까 매매나 이제 양도가 될 수 있다라고 얘기하세요. 일단 그것도 사실 비방이네요. 그쵸, 비방이죠. 근본적인 해결 방법은 아니에요. 네네. 나와야 되는. 네. 이동을 하셔야 되는 거고. 그리고 근데 내가 운기나 이런 기운 자체가 떨어져 있는 상태고 안 좋을 때는 내가 아무리 좋은 곳에 가더라도 안 좋을 수밖에 없어요. 그런 상황들은 100%다 좋지만은 않기 때문에. 근데 엄마랑 할머니가 운기 자체가 같이 간다. 할머님이 가셨구나. 진짜 엄마가 혼자 계실까? 그건 이제 확실하게 사실 그 자세한 것들은 좀 오셔서 얘기를 하셔야 되는데. 그쵸.